아우 미치겠다. 알러지 약 좀 잘 챙겨 먹으라니까. 아니 왜 우리 중에 너만 꽃가루 알러지가 있는 거야? 근데 너 꽃가루 알러지 있으면서 꽃은 왜 또 만진 거야? 니네 부회장이 또 시킨 거야? 영진 오빠. 자, 그리고 오늘은 바로 무슨 날일까요? 내 생일. 지란이는 그냥 꽂히면 되는데. 꽃 주세요. 큰 꽃을 드릴까요? 그냥 꽃이요. 꽃다발 그냥 큰 거. 오빠 고마워. 오빠 역시 최고. 너무 예쁘다. 아니 김비서가 울었다고? 그땐 잘못 봤나 했었는데 이 김비서 두 눈가가 촉촉했어. 눈이 모이스처라이징 했다. 그럼 내가 왜 그걸 몰랐을까? 영준이 이 녀석. 그래 영준이 이 녀석. 대체 뭔데? 그 개인적인 이유, 그 말 못할 이유, 그 눈빛. 김비서가 날 좋아해. 좋아하기 개뿔. 너 부회장이지? 받지 마. 너 받지 마. 받지 마. 받지 마. 네 부회장님. 나 어디 있는 줄 알지? 지금 이쪽으로 와. 지금 나오래. 야, 바꿔봐. 그럼 당장 튀어와. 부회장님? 여보세요? 지금 오래? 와서 운전하라고? 오늘 딱 하루만 외박해도 아무도 뭘 할 사람도 없는데 왜 그렇게 귀가에 집착하시는지 모르겠다. 날 그렇게까지 좋아했다니. 딴 여자에게 선물할 꽃 심부름한 게 당연히 서러웠을 거야. 김비서, 오지란 정리할게. 그럼 됐지? 영준이 이 녀석 굉장히 날카롭게 들어갔어. 뭐 하셔? 영준이가 영준이랑 대화하시는 건가? 부회장님, 저 왔습니다. 또 온다 또 사람 민망하게. 그렇게 좋은 건가? 죄송합니다. 버려. 죄송합니다. 저 그리고 이 꽃은 제가 트렁크에 넣겠습니다. 그렇게 감동적인가? 하여튼 못 말리겠군.